हाय फ्रेंड्स नमस्ते वेलकम टू पीआर कॉम्पिटिटिव्स वीडियो नी पूर्तिगा विनालने आसक्ति उन्नवाळ्ळु अंटे एलांटि वारंटे जीवितं मीद आश ममकारं मुख्यंगा प्रेम उन्नवाळ्ळु मात्रमे ई वीडियो पूर्तिगा चूडंडि लेनोळ्ळु फस्ट लो ఆపేయండి जनरली इप्पुडु तेलंगाणलो जेएन नोटिफिकेशन पडिंदि नेक्स्ट डीएल गुरुकुल नोटिफिकेशन्स तेलंगाणलो उन्नायि अलागे आंध्रलो कूडा नाकु एबीबीएस लो फ्रेंड्स इच्चिन समाचारं प्रकारं फिब्रवरी और मार्च नोटिफिकेशन्स अनेवि आंध्रलो एला चदवाली एम चदवाली इन्नी आन्लैन यापस् उन्नायि ए यापुनि तीसुकोवाली अलागे प्रैस एंटी इला चाला मंदिकी चाला संदेहालु उन्नायि सिंपल फस्ट एंटंटे मनकि आन्लैन लो कोचिंग इस्तू ए याप अयिना कूडा अदि ओक अदृष्टं एंदुकंटे मनं एक्कडिकि वेल्लक्कर्लेदु ओक रूम रेंट अनो लेदंटे ओक हाउस रेंट फुड अदी लेकिन मन इंटनी इन सारे कावे अन्नी सारे एटीएम का टाइम फीजिबिटी अने आईन कोचिंग मन की अदृष्ट अला सबजेक्टी इध चला विवन समय मल्ल इट अवकाश वस्तो अरवे पोस्ट पड़ा चाला अंत चाल ओपन पोस्ट एन पोस्ट इला उसे ओपन पोस्ट इपूस्ट अर पोस्ट इलाटा अला कैटगरी पोस्ट उ मैं इन पोस्ट इंटर सुवर्ण अवकाशा मन विनियोगे अत्यंत मुख्यमंत्री समय समया मन एला यूटी अने चाल इंपारटेंट अभी इन आईन कोचिंग मन करक्ट सबजेक्टेदी एला मन अंटे सिंपल कंपारीजन चयी मन जनरल चाल ऐप्स उपीआर कांपटेटिव मिगता चाल ऐप्स उड़ेटपुर आ क्लास इकड क्लास अक्ड क्लास पीआर कांपटेट क्लास इला क्लास अभी चूडी पूर्ति कहींसम क्लास चूडी मध्य मध्य सब इंटर चूसी इधे अवद्द पूर्ति कहींसम कहीं मैक्सीम नागो इला चूँ इला क्लास अभी चूसी एम बात मन की समय की विवनी मन समय विव कबजेक्टे कंटेंट एक्ड़ी अने विषयानी बेरीज वेको नंबर वन ओके फला दर बहुत सेलेक्ट सेकंड विषय फीज चाहू रिलायंस अने अति पेद्द साम्राज्यान्नि स्थापिंचडानिकि कारकुडैन धीरूभाई अंबानी मुंबई तोलि रोजुल्लो व्यापारान्नि प्रारंभिंचिन तोलि रोजुल्लो ताज होटल की वेल्ली टी तागेवाडु ताज होटल्लो आ रोजुलो टी 50 रूपायलु तन स्नेहितुलु बयट टी स्टाल्लो तागेसेवाडु रूपायिकि अरे माला नुव्वु इकड़े टी तागोच्चु कदा 50 रूपायलु खर्चु पेट्टि एंदुकु ताजुलो नुव्वु टी तागुतुन्नावु अंटे धीरूभाई अंबानी एं चेप्पाडंटे नेनु टी की इच्चेदि रूपये टोकन नेनु टी कोसम 50 रूपायलु टोकन तीसुकुंटानु आ टी लो उंडे विलुव रूपये विलुवे कानी मिगिलिन 49 रूपायलु वाल्यू नेनु एं चेस्तुन्नानु अंटे अक्कडिकि वच्चे पेद्द पेद्द बिजनेस मैग्नेट्स तो ओकेना అక్కడికి వచ్చే పెద్ద పెద్ద బిజినెస్ మ్యాగ్నెట్స్ తో నేను మాట్లాడడానికి వెచ్చిస్తున్నాను అంటే వాళ్ళ యొక్క ఐడియాస్ ని నేను తీసుకుంటున్నాను దాంతో పాటు నా వ్యాపారం ఇది నా వ్యాపారానికి కావాల్సిన పెట్టుబడినో లేదా నా వ్యాపారానికి కావాల్సిన సమర్థతనో వాళ్ళతో మాట్లాడి నేను తెలుసుకుంటున్నాను అని చెప్పి సమాధానం చెప్తాడు అంటే మన ఆలోచనే మన జీవితం ఇంక ఫీజు విషయానికి వద్దాం మనకి 500 కి 1000 రూపాయలకి 2000 కి దొరుకుతుంది కదా అని చెప్పేసి ఒక యాప్ ని తీసుకుంటాం తీసుకునేటప్పుడు తీసుకున్న తర్వాత తెలుస్తుంది అనవసరంగా తీసుకున్నామని ఎందుకు ఇక్కడ డబ్బుల కంటే కూడా సమయం విలువైంది అంటే ఏ సమయంలో డబ్బులు విలువైనవి ఏ సమయంలో సమయం విలువైంది అని తెలుసుకోవడం ఆ విజ్ఞత మనకు ఉండాలి ఇటువంటి సమయంలో సమయం చాలా విలువైనది డబ్బులు తర్వ సంపాదించగలం కానీ సమయాన్ని మాత్రం మళ్ళీ సంపాదించాలి అడుగు ఇలాంటి నోటిఫికేషన్ లో ఉండే సమయాన్ని మాత్రం అసలు సంపాదించలేం కాబట్టి 10 రూపాయలు ఎక్కువ కావచ్చు కానీ మన జీవితాన్ని మార్చే కంటెంట్ అక్కడ కనిపిస్తుందా లేదా సింపుల్ కళ్ళున్నోడు కేవలం ముందే చూస్తాడు దిమాకున్నోడు దునియా మొత్తం చూస్తాడు అంటారు అలాగే కంటెంట్ సబ్జెక్ట్ ఉన్నోడు ఏ ఉద్యోగాన్ని కొడతాడు జేఎల్ఆ డిఎల్ఆ డిఎస్సిఆ లేదంటే టీజీడీఆ పీజీడీఆ ఎనీ ఎనీ ఏ జాబ్ అయినా కొట్టగలిగే క్యాపబిలిటీ కంటెంట్ ఇస్తుంది నేను 100కి 100% చెప్పగలను పిఆర్ కాంపిటీటివ్ లో ఆ సబ్జెక్ట్ ఆ డెప్త్ ఉంది ఎందుకంటే నేను 7 సంవత్సరాల పాటు నిద్రాహారాలు మాని నేను చదివాను
నేను చదివి ఉద్యోగం సంపాదించుకొని నాలాంటోళ్ళు 100 మంది తయారు కావాలి, 100ల మంది తయారు కావాలి అనే ఉద్దేశంతో పూర్తి సబ్జెక్ట్ని నేను ఇచ్చాను. ఇంకో విషయం చెప్తాను చూడండి, నిజానికి పూర్తి సబ్జెక్ట్ని స్టూడెంట్కి అందించాలని చెప్పి ఎవరు అనుకోరు. ఎందుకంటే పూర్తి సబ్జెక్ట్ని స్టూడెంట్ నేర్చుకుంటే రేపొద్దు నాతో పాటు ఆయన పోటీగా ఒక ఇన్స్టిట్యూట్ పెట్టేస్తే గొప్పోడైపోతే అని చాలామంది ఫీల్ అవుతారు. కానీ నేను మనస్ఫూర్తిగా చెప్తున్నాను, నా చదువును నమ్మి చెప్తున్నాను, నేను ఏ రోజు అలా ఫీల్ అవ్వలేదు. నేను చదివిన దానికంటే ఇంకా ఇంకా ఎక్కువ చదివి మీకోసం నేను చెప్పాను, ఇంకా మొత్తం చెప్పాను నేను. ఎందుకంటే ఒక స్వార్థం ఉంది నాకేంటి, ఈరోజు నేను బాగా చదువుకున్నాను, మిమ్మల్ని బాగా చదివించి మీకు ఉద్యోగాలు వచ్చాయి. ఉద్యోగాలు వచ్చిన తర్వాత మీరు రేపు జేఎల్ఓ డిఎల్ఓ ఏదో టీచర్ అయ్యారు, అయిన తర్వాత పలానా సార్ వచ్చి క్లాస్ చెప్పారు అంటే మీరు అలా క్లాస్కి వెళ్ళారంటే పిల్లలు మీరు మీ క్లాస్ కోసం ఆసక్తిగా ఎదురు చూడాలి. ఎందుకు, అంత సబ్జెక్ట్ని మీరు నేర్చుకుని వెళ్తున్నారు, జాబ్ కొట్టారు. జాబ్ కొట్టడం ఒక ఎత్తు అయితే, మీరు జాబ్ కొట్టిన తర్వాత పిల్లోడిని మీ పాఠం కోసం అలా మౌల్ చేసి కూర్చోబెట్టుకున్న క్యాపబిలిటీ మీకు వస్తుంది. పలానా సార్ వస్తున్నారంటే పిల్లలు మొత్తం ఆనందంతో ప్రేమతో మన కోసం ఎదురు చూస్తారు. అసలు తెలుగు టీచరు లేదా తెలుగు లెక్చరర్ అంటే పిల్లలకి అంత ప్రేమ ఉంటుంది, ఆ ప్రేమను మనం ఇవ్వగలం. ఈ విధంగా తెలుగుని మరింత మంది ఎంఏల్లోనో, మనం డిగ్రీ లెక్చరర్స్గా చెప్పాము లేదా ఇంటర్మీడియట్ చెప్పాం, డిగ్రీ స్పెషల్ తెలుగు తీసుకుంటారు, డిగ్రీ లెక్చరర్ అయ్యాం, ఎంఏ స్పెషల్ తెలుగు తీసుకుని క్యాపబిలిటీని మనం వాళ్ళకి ఇస్తాం. అంటే మరింత మంది తెలుగు సబ్జెక్ట్ చేరువు చేసే క్యాపబిలిటీ వస్తుంది, జాబ్ సంపాదించడంతో పాటు సబ్జెక్ట్ సంపాదించడం గొప్ప. దాన్ని ఇంకో విషయం, దాదాపుగా తెలంగాణ అండ్ ఆంధ్ర కలిపి ఈ రోజుకి 6 మంది గవర్నమెంట్ డిగ్రీ లెక్చర్స్ నా క్లాస్లో వింటున్నారు, 11 మంది గవర్నమెంట్ జూనియర్ లెక్చర్స్ నా క్లాస్లో వింటున్నారు, ఇంకా కాంట్రాక్ట్ వాళ్ళంటే ఇంకా ఎక్కువ మంది. అంటే మీరు ఎందుకైనా వింటున్నారని నేను ఒకటే మాట అడిగాను. వాళ్ళు చెప్పిన మాట ఏంటంటే, సార్ సబ్జెక్ట్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ సబ్జెక్ట్. అంటే మరి జీవితంలో అన్ని సాధించిన వాళ్ళు సబ్జెక్ట్ కోసం కావాలనుకున్నారంటే వాళ్ళు ఎంత గొప్పవారండి. వాళ్ళకి నిజంగా నేను చేతులెత్తి నమస్కరిస్తున్నాను. ఇంకో విషయం, నా స్టూడెంట్ యొక్క హైయెస్ట్ ఏజ్ 56 ఇయర్స్, ఆ తల్లి బ్రాహ్మణ్. అమ్మ మీరెందుకమ్మా డైరెక్ట్లో లెక్చర్గా చేస్తున్నారు, ఆవిడ మీరెందుకమ్మా క్లాసులు వింటున్నారంటే ఆవిడ ఒకటే మాట చెప్పారు, ఏంటి గురువుగారు అసిస్టెంట్ ప్రొఫెసర్ పడుతుంది కదండి, నా క్యాడర్ అనేది మారిపోతుంది కదా ఒకరు వచ్చుంటే అన్నారు. నమస్కారం తల్లి. అంత ఇన్స్పైర్, నేను ఇన్స్పైర్ అయ్యాను ఆవిడకి, నాకంటే పెద్ద కుమారుడు ఉన్నారు ఆవిడకి, ఈ వయసులో కూడా అంత కష్టపడుతున్నారంటే ఆవిడ పాదాలు పొందన్నారు నిజంగా. దెన్ అయితే మనలో లేనిదేంటి, సాధించే వాళ్ళు ఉన్నదేంటి అంటే, మనం పూర్తిగా ఏది వినం, ఏది ఒక పట్టాన్ని చదవం. ఇంకొక చాలా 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 ముఖ్యమైన విషయం చెప్తున్నానండి, మనం ఒక పుస్తకాన్నో ఒక క్లాస్నో వింటున్నాం, వింటూ 100 బిట్లకి 80 బిట్లు ఎవరైతే చేస్తారో వాళ్ళకి స్టేట్లో టాప్లో జాబ్ వస్తుంది, టాప్ ర్యాంక్తో. ఒక బిట్టల్లో అక్కడ ఉందని, ఒక బిట్టల్లో లేదని, మరొక బిట్ ఎక్కడో పోయిందని చెప్పి చాలామంది ఏం చేస్తారంటే ఆ బిట్లు కోసం వెతుకుతూ ఉంటారు తప్ప, ఈ 80% బిట్లని 100 సార్లు చదవాలి, 100 సార్లు చదివితే రివిజన్ అయిపోయి మనం 90% బిట్లు చేయగలమే అని ఒక ఆలోచనని చేయరు. నా విషయంలో చెప్తున్నాను చూడండి, మొన్న బిట్ అడిగాడు ఏమని ఫైనల్ ఎగ్జామ్లో భావ లక్షణం అంటే ఏమిటని అడిగాడు. నిజానికి అంత చదివానికి నాకు భావ లక్షణం అంటే తెలియలేదు. తెలియకపోతే ఆప్షన్స్ 4 ఇచ్చాడు కదా, ఆ ఆప్షన్స్ 4 ఇచ్చేటప్పుడు ఈ భావలక్షణంతో పాటు మిగతా ఆప్షన్లు కూడా ఇచ్చాడు. ఇస్తే ఈ 3 ఆప్షన్లు ఏంటి, దాని యొక్క కథా సమావేశం ఏంటి, దాని యొక్క స్టోరీ ఏంటి మొత్తం తెలుసు కాబట్టి ఈ 3 కాదు దాని ఆన్సర్, అంటే భావలక్షణమే దాని ఆన్సర్, భావలక్షణం పెట్టాడు, బిట్ కరెక్ట్ అయింది. అంటే కమాండింగ్ అనమాట, సింపుల్. ఇంకా మీకు అర్థం కావాలంటే నన్నయ్య తిక్కన ఎర్రన ఈ ముగ్గురు గురించి మీరు బాగా చదువుకున్నారు, శ్రీనాథ్ గురించి చదువుకోగలుగుతాం. ఎగ్జాంపుల్ అనుకుందాం, ఆప్షన్లో నన్నయ్య కావ్యాలు, తిక్కన కావ్యాలు, ఎర్రన కావ్యాలు ఇచ్చాడు, శ్రీనాథ్ గురించి బిట్టడిగా హరదాసం అన్నాడు. అంటే ఈ ముగ్గురు గురించి మీకు తెలుసు కాబట్టి ఆటోమేటిక్గా మీకు తెలియకపోయినా హరదాసం పెడతారు. ఎందుకు, ఈ 3 పైన మీకు ఫుల్ కమాండ్ ఉంది కాబట్టి. ఆ విధంగా మనం ఇచ్చేవాళ్ళం, 100% 100% ఎవరు చేశారు, 100% 80% చేస్తే మీద టాపర్స్. ఇంకొక విషయం, చాలామంది ఏమనుకుంటారంటే పిఆర్ కాంపిటేటివ్లో సబ్జెక్ట్ చాలా డెప్త్గా ఉంటుంది, డిఎస్సి వాళ్ళకి ఎక్కువైపోతుంది అనుకుంటారు. నిజానికి డిఎస్సిలో స్కూల్ టెక్స్ట్ బుక్ కంటెంట్ కానీ లేదా పెదగాలి కానీ మెథడాలజీ కానీ ఇవన్నీ కూడా లిమిటెడ్ సిలబస్, లిమిటెడ్ ఒక పుస్తకం. ఆ పుస్తకాన్ని మనం గట్టిగా ప్రసారం కూర్చొని చదివితే దాన్ని దాటి టెక్స్ట్ బుక్ కంటెంట్ దాటో మెథడాలజీ దాటో వెళ్ళడు, ఎవరైనా స్కోర్ చేస్తారు. అంటే 100కి 60 బిట్లు బాగా చదివిన వాళ్ళు ఎవరైనా స్కోర్ చేస్తున్నారు, కానీ ఈ 60 నుంచి 80 బిట్లు చేయడం కష్టమైపోతుంది. అది ఎక్కడి నుంచి ఇస్తున్నాడు ఎక్కువగా డెప్త్ అంటే కంటెంట్, జానపద సాహిత్యం, సాహిత్య విమర్శ,
భాష ఇలాంటి కంటెంట్ నుంచి గట్టిగా ఇచ్చేస్తున్నాడు. అక్కడ బిట్ స్థాయి ఎలా ఉంటుందంటే జేఎల్ఏ స్థాయికి ఇచ్చేస్తున్నాడు. మరి ఈ 60 నుంచి 80 బిట్లు మీరు చెయ్యాలి అంటే ఖచ్చితంగా పిఆర్ కాంపిటేటివ్ లో ఆ డెప్త్ ఆఫ్ సబ్జెక్ట్ మీకు లభిస్తుంది. దీంట్లో ఎటువంటి సందేహం అనేది లేదు. కాబట్టి ఖచ్చితంగా మీరు మీ లైఫ్ లో తెలుగు సబ్జెక్ట్ పరంగా అచీవ్ అవ్వాలి అంటే 100 కి 100% పిఆర్ కాంపిటేటివ్ క్లాస్ మీకు పనికి వస్తాయి. అది నేను చెప్పిన మాట కాదు, ఎందుకంటే దాదాపు కొన్ని 100 మంది వింటున్నారు ఇందులో. గవర్నమెంట్ టీచర్స్ జనరల్ గా చాలా మంది క్లాసులు వింటూ ఉంటారు ఆన్లైన్ యాప్స్, కానీ గవర్నమెంట్ ఉద్యోగులు 100ల సంఖ్యలో క్లాసులు వింటున్న ఏదైనా ఒక యాప్ కోచింగ్ ఉందంటే అది పిఆర్. మీకు మరొక మాట కూడా చెప్పగలను నేను, జేఎల్డిఎఫ్ స్థాయిలో ఏ యాప్ లో కూడా క్లాసులు అనేవి చెప్పట్లేదు. ఎంతసేపు చెప్తున్నా పై పైన చెప్పేసి ఏదో కొంచెం లోతుగా వదిలేస్తున్నారు తప్ప పూర్తి స్థాయిలో సిలబస్ ను కవర్ చేసి కానీ ఇంత బిట్ ఫ్రేమింగ్ ఇలా ఉంటుంది కానీ ప్రీవియస్ లో బిట్ ఇలా ఇచ్చాడు ఇప్పుడు ఇలా ఇవ్వచ్చు అనే విషయంలో చాలా మంది చెప్పట్లేదు. పిఆర్ లో అది నేను చెప్పాను, ఇది నేను చెప్పే మాట కాదు. మీరు నా క్లాసెస్ యూట్యూబ్ లో ఉన్నాయి, డెమో క్లాసెస్ జేఎల్ఏ ప్రిపరేషన్ కూడా వస్తాయి, చూస్తే మీకే అర్థమవుతుంది. అలాగే యూజీసీ నెట్, ఏపీ సెట్, టిఎస్ సెట్, ఇప్పుడు టిఎస్ సెట్ పడింది అలాగే నెక్స్ట్ ఏపీ సెట్, యూజీసీ నెట్ కూడా పడతాయి. ఈ పాయింట్ ఆఫ్ వ్యూ పర్టికులర్ సంబంధించి ఎక్కడా కూడా మంచి ఇన్ఫర్మేషన్ లేదండి. నేను ఇక్కడ నెక్స్ట్ పర్టికులర్ మీద కూడా క్లాస్ అనేది చెప్దాం అనుకుంటున్నాను. పిఆర్ కాంపిటేటివ్ లో క్లాస్ అంటే ఏ స్టాండర్డ్ ఉంటుందో మీకు ప్రత్యేకించి చెప్పక్కర్లేదు. పూర్తి సమాచారంతో పర్టికులర్ మీద మీకు క్లాస్ అనేది చెప్దామని అనుకుంటున్నానండి. థ్యాంక్ యూ వెరీ మచ్ మీకు క్లాసెస్ అనేవి కావాలంటే 9550 9292 56 కి కాల్ చేయండి. మీకు ఫీజు కూడా నేను తగ్గింపనేది ఇస్తాను. కాకపోతే నాకు ఇవ్వాల్సిన ఇన్సూరెన్స్ ఏంటంటే మీరు జాబ్ కొడతాను అని ఇన్సూరెన్స్ ఇవ్వగలిగితే ఖచ్చితంగా నేను ఫీజు కూడా తగ్గింపని మీకు ఇస్తానండి. థ్యాంక్ యూ వెరీ మచ్.